हाई फ्रेंड्स अवर वल वीडियो एम चयोतना प्रोफेसर जयशंकर तेलंगाना स्टेट अग्रिकल्चर यूनिवर्सिटी कंडक्ट एमपीसी रिलेटेड टू कोर्सेस अभी बीटेक अग्रिकल्चर अलग विधा बीटेक फुड टेक्नोलॉजी संबंधी एन सीट्स उ मरी 27 सीट्स संबंधी काउंसलिंग कंडक्टर अदे विधि इंको नोटिफिकेशन रिलीज़ एमपीसी स्ट्रीम को संबंधी फार्मर कोटा लो बीटेक अग्रिकल्चर बीटेक फुड टेक्नोलॉजी की संबंधी कोर्सेस क्लेम चुस्काल दाने पर वीडियो चुनाव काबाटी वीडियो स्किप एंड वरुक चूँगी वीडियो मैं नचते लाइक चेक अदे विधि नचते वेरे ग्रूपो षेर वीडियो इवरको यूजी षेर से एक्सपेक्ट अग्रिकल्चर रिलेटेड इलांट कोर्सेस वाट की संबंधी इनफर्मेशन एपी यानी तेलंगाना यानी वाट की संबंधी इनफर्मेशन कावाले जयपाल लांडे अग्रिकल्चर यूट्यूब सर्चे जयपाल लांडे अग्रिकल्चर रिलेटेड एवं कोर्सेस गतम 2018 2019 वाट की संबंधी कट आफ रैंक्स वाट की संबंधी इनफर्मेशन अंत एपी तेलंगाना रेंडु राष्ट्रालकु संबंधी नंबर आफ वीडियो जरिगिंदि वाट कोसम ओकसारी यूट्यूब के जयपाल लांडे अग्रिकल्चर सर्चे प्रयत्न चेयंडि इक डैरेक्ट पाइंट्स को वच्चेदाम मनकु प्रोफेसर जयशंकर तेलंगाना अग्रिकल्चर यूनिवर्सिटी वाळ्ळु एमपीसी वालों को सेपरेट बीपीसी वालों को सेपरेट काउंसलिंग कंडक्टर इप्ड एमपीसी की संबंधी काउंसलिंग अने मन को नोटिफिकेशन रिलीज़ अच्छे काउंसलिंग मन को टू कोर्सेस उठाई एमपीसी की संबंधी बीटेक अग्रिकल्चर नेक्स्ट वे बीटेक फुड टेक्नोलॉजी अच्छे काउंसलिंग 27 अग्रिकल्चर उवंटी सेवन फुड टेक्नोलॉजी 27 की संबंधी टोटल मन को वीट की संबंधी सीटलू एवर फिले इपड़े मन को एमसेट काउंसलिंग जो एमसेट काउंसलिंग द्वारा टू कोर्सेस को संबंधी सीटल फील्चर अच्छे चाल मंदी अना वीट की संबंधी कट आफ यांक वीट की संबंधी मैं चेक फुड टेक्नोलॉजी संबंधी कट आफ यांक मन को 40,000 30,000 प्लस माइनस मन कट आफ यांक्स बीटेक अग्रिकल्चर को ओनली एमपीसी स्ट्रीम को संबंधी एमपीसी स्ट्रीम को संबंधी मन अबर्वे इकड मन को ओसी कैंडिडेट को 20,000 वरक कट आफ एससी वाले 50,000 एसटी वाले 40,000 बीसीबी कैटगरी 20,000 प्लस माइनस मन को कट आफ अभी एमपीसी की संबंधी बीपीसी की संबंधी कट आफ यांक्स चाल तक उठे 5,000 6,000 लपे उ संबंधी वीडियो आलरे गतमान आईना मल्ल नोटिफिकेशन रहा दाने पर वीडियो चाहिए मैं इपू इकड़ मैं अबजर्वे मन 27 सीट्स एवते उन्यो 27 सीट्स एवर फिस्तारों को मन की 27 सीट्स अग्रिकल्चर 27 सीट्स बीटेक फुड टेक्नोलॉजी टीएस एमसेट को संबंधी काउंसलिंग अने जो आ काउंसलिंग द्वारा 27 सीट्स फिस्तार अच्छे दी तो इंकोक नोटिफिकेशन एमपीसी की संबंधी नोटिफिकेशन रिलीज़ एमपीसी स्ट्रीम को संबंधी फार्मर कोटा अंटे फार्मर कोटा को संबंधी सेपरेट सीट्स उंटे वाटिकी संबंधी काउंसलिंग इप्पुडु प्रोफेसर जयशंकर वाळ्ळु कंडक्ट चेस्ता उन्नारु काबट्टि सो दानिकी संबंधी प्रास्पेक्टिव कूडा मीकु अटैच चेस्तानु ओकसारि चेक चेसुकोंडि अयिते ई फार्मर कोटाने संबंधी मनं ई विधंगा क्लेम चेसुकोवाली अंटे दीनिकि संबंधी फार्म 1 फार्म 2 उंटे वीटिकी संबंधी फार्म 1 फार्म 2 अलागे आन्लैन रिजिस्ट्रेषन् अंता कूडा मनमु అక్టోబర్ 30th లోపు మనం ఆన్లైన్ లో ఫామ్ ఫిల్ చేయాల్సి వస్తుంది దీనికి సంబంధించినటువంటి లాస్ట్ డేట్ వచ్చేసి అక్టోబర్ 30 ఇది గుర్తుపెట్టుకోండి అదే విధంగా మీకు ఏమైనా సమస్యలు కనుక ఉంటే దీనికి సంబంధించిన డౌట్స్ కనుక ఉంటే వాళ్ళకు నంబర్స్ అయితే ఇచ్చారు ఈ నంబర్స్ కి కాల్ చేసి వీటికి సంబంధించిన ఇన్ఫర్మేషన్ అయితే చేసుకోవచ్చు ఇప్పుడు నేను చెప్పేది ఏంటంటే ఇప్పుడు మీకు నాన్ ఫార్మర్ కోటా అయితే కనుక నాన్ ఫార్మర్ కోటా మీకు ఎలాంటి రిజర్వేషన్ లేదు ఫార్మర్ కోటాకు సంబంధించి రిజర్వేషన్ లేదు అంటే మీరు టిఎస్ఎం సెట్ కండక్ట్ చేసే కౌన్సిలింగ్ లో పార్టిసిపేట్ చేసి బీటెక్ అగ్రికల్చర్ లో కానీ బీటెక్ ఫుడ్ టెక్నాలజీలో కానీ మీరు డైరెక్ట్ గా జాయిన్ అయ్యే అవకాశాలు ఉన్నాయి కానీ ఎంపీసీ కి సంబంధించి అది కూడా ఫార్మర్ కోటాకు సంబంధించిన కోటాలో మీరు జాయిన్ కావాలనుకుంటే మీరు ఆన్లైన్ అప్లికేషన్ ఫామ్ ని ఫిల్ చేయాలి ఫార్మర్ కోటాకు సంబంధించి ఏ విధంగా ఉంటుంది సెలక్షన్ క్రైటీరియా వీటికి సంబంధించిన టోటల్ డీటెయిల్స్ ప్రాస్పెక్ట్ నేను అటాచ్ చేశాను ఒకసారి చెక్ చేసుకోండి వీటికి సంబంధించిన ఫీ స్ట్రక్చర్ కూడా ఇవ్వడం జరిగింది అయితే దీంట్లో ఫార్మర్ కోటాకు సంబంధించి మనం ఫామ్ 1 ఫామ్ 2 అని చెప్పేసి టూ ఫామ్స్ ఉంటాయి అయితే ఫార్మర్ కోటాకు సంబంధించి మనము గ్రామీణ ప్రాంతం నుంచి వచ్చినట్టుగా అంటే ఏదైనా 4 సంవత్సరాల విద్యా సంవత్సరంలో మనము గ్రామీణ ప్రాంతంలో అది ప్రైవేట్ స్కూల్ కావచ్చు గవర్నమెంట్ స్కూల్ కావచ్చు నాన్ మున్సిపల్ స్కూల్లో చదివినటువంటి పత్రం గనుక మన దగ్గర ఉంటే మనము ఫార్మర్ కోటా దీంతో పాటు అదేవిధంగా మనకు అగ్రికల్చర్ ల్యాండ్ అంటే మన పేరెంట్స్ నేమ్ పైన అగ్రికల్చర్ ల్యాండ్ అనేది ఉండాలి దానికి సంబంధించిన మన పట్టాదారు పాస్ పుస్తకము అదేవిధంగా వాటికి సంబంధించిన ఖాతా నెంబర్ వేయించుకొని తహసీల్దార్తో సిగ్నేచర్ చేయించుకోవాలి ఇది ఫామ్ 2 అవుతుంది ఫామ్ 1 అవుతుంది సో వీటికి సంబంధించినటువంటి ఈ రెండు ప్రూఫ్స్ ఉంటేనే మీరు ఫార్మర్ కోటాకి ఎలిజిబుల్ అవుతారు ఈ ఫార్మర్ కోటాకు సంబంధించి ఏ విధంగా ప్రాసెస్ ఉంటుంది ఈ అడ్మిషన్ ప్రాసెస్ ఏ విధంగా ఉంటుంది ఇదంతా కూడా మీరు ఒకసారి చెక్ చేసుకోండి దీనికి సంబంధించిన అఫీషియల్ వెబ్సైట్ అదేవిధంగా అడ్మిషన్ ఫామ్ రిలేటెడ్ ఏదైతే వెబ్సైట్ ఉందో ఆ వెబ్సైట్ కూడా మీకు అటాచ్ చేస్తాను దీనికి సంబంధించి ఏ విధంగా ఆన్లైన్లో మనం ఫిల్ చేయాలి ఏంటి అని చెప్పేసి ఇన్స్ట్రక్షన్స్ కూడా ఉన్నాయి
మనకు బీటెక్ ఫుడ్ టెక్నాలజీ అట్లే బీటెక్ అగ్రికల్చర్ సంబంధించిన కోర్సెస్లో మీరు ఫార్మర్ కోటా కింద జాయిన్ కావాలనుకుంటే ఒకసారి చెక్ చేసుకొని మీరు అప్లై చేసుకునే ప్రయత్నం అయితే చేయండి. ఇక వీటికి సంబంధించి అంటే నార్మల్గా మనకు టీఎస్ఎంసెట్ కౌన్సిలింగ్లో కండక్ట్ చేసేటువంటి ఏదైతే కౌన్సిలింగ్ ఉందో దాంట్లో సంబంధించిన కట్ ఆఫ్ ర్యాంక్స్ ఇవి. సో ఒకవేళ మీకు బీటెక్ ఫుడ్ టెక్నాలజీ సీట్ వచ్చే ఛాన్సెస్ ఉన్నా లేదా అని వెరిఫై చేసుకోవచ్చు. అదేవిధంగా బీటెక్ అగ్రికల్చర్లో అనగా మీరు మరి సీట్ వస్తుందా లేదా అని చెక్ చేసుకోవడానికి ఎంపీసీ గ్రూప్ నుంచి ఎవరైతే జాయిన్ అవుదాం అనుకుంటారో ఎంపీసీకి సంబంధించిన కట్ ఆఫ్ ర్యాంక్స్ ఇవి కూడా చెక్ చేసుకోండి. సో ఇది మొత్తం ఏదైతే మనకు ప్రొఫెసర్ జయశంకర్ అగ్రికల్చర్ యూనివర్సిటీ కండక్ట్ చేసే బీటెక్ అగ్రికల్చర్ అదేవిధంగా బీటెక్ ఫుడ్ టెక్నాలజీకి సంబంధించినటువంటి ఇన్ఫర్మేషన్. మరి ఈ వీడియో మీకు నచ్చిందనుకుంటే నచ్చితే లైక్ చేయడం షేర్ చేయడం మర్చిపోకండి. ఒక ఫ్రెండ్స్ జై హింద్.